한마디로 정상이었던 사람은 비정상으로 돌아가지 못해요. 뛰는 순간 코골이 아예 안 나오고 무호흡이 아예 안 나와요. 효과가 보장이 된다는 게 가장 큰 매력이에요. 덜 피곤하다든지 이런 즉각적인 효과를 느끼면서 더 하고 싶어지고, 환자분들이 제일 문제는 정상을 경험해 본 적이 없으시기 때문에 양압기를 하면 귀찮은 일만 추가되겠구나라고 오해하시는 경우가 굉장히 많이 있어요. 정상적으로 주무시는 경험을 하게 되면서 이거를 평생 해나가는 힘이 생기는 거거든요. 만약에 열심히 하시는 분이 갑자기 안 하면 어떤 현상이 벌어지냐면, 나 이거 어떻게 살았었지?